안녕하세요, 여러분. 베일리진입니다. 이번에는, 이번에 큰 이벤트가 있었죠. 핑크퐁주님의. 그래서, 핑크퐁주님이 2차 이제 새로운 시즌을 맞이하여서 이제 이벤트도 여셨고요. 그래서 이제 할인되는 품목들도 있었어요. 근데 저는 그걸 기다리지 못하고 구매해 버렸습니다. 그래서 일본을 갔다 오니까 이제 택배 박스가 막 있는데 그 중에서 제일 눈에 띄는 네 핑크퐁주님의 박스 먼저 오픈하려고 합니다. 제가 주문한 건요. 하나씩 열어가면서 이제 보여드릴게요. 짜잔. 이쁘죠? 짠. S자예요. 해서 이제 못으로 박혀 있고요. 그래서 저금통으로도 사용할 수 있고 빈티지스럽게 옆에 이제 장식을 해둘 수 있는 그런 제품입니다. 근데 이것만 들어있는 게 아니라 이렇게 영어 알파벳 레터링 스티커도 같이 왔어요. 그래서 이것도 잘 사용할 수 있을 것 같습니다. 그래서 한번 이제 핑크퐁주님이 이제 뮤즈님이랑 같이 이제 스토어에서 이제 같이 하시다 보니까 이제 유명한 게 파우치랑 이제 핑크퐁주님의 이제 스티커들인데 그거 외에도 숨은 선물들이 많이 있어요. 숨은 이쁜 친구들이 많이 있어서 제가 그런 것들을 좀 찾아가지고 구매를 했습니다. 처음은 S자 이거를 오픈을 했고요. 두 번째는 이제 앞에 있는 것들부터 이제 오픈을 할게요. 일전에 주문했었던 거는 조금 작은 집게였어요. 그래서 이번에는 큰 집게로 도전해 봤습니다. 그리고 이렇게 해서 이제 좀 납작한 면이 있어서 잘 고정시켜 줄 수 있을 것 같아요. 이거랑 같이 제가 집게를 더 주문을 했는데 이번에 신상으로 나온 거죠. 그래서 제가 원래는 자, 이거를 열기 전에 제가 주문했었던 전에 거를 보여드릴게요. 작은 친구들. 네. 너무 이쁘죠? 그래서 이 작은 집게들을 이제 활용해서 이제 많이 썼었는데, 이번에 새롭게 이제 커다란 버전, 저번에 이제 예고하셨던 큰 버전이 나왔습니다. 보이시나요? 너무 이쁘죠? 드림캐쳐가 들어가 있는 집게예요. 그래서 이거를 조금 전에 거랑 좀 구분하면 크기 차이는 이렇습니다. 그래서 이거 큰 거는 언제 나오나 많이 기다렸거든요. 근데 이번에 나와서 주문을 했고요. 또 하나는 종류가 너무 많아서 이제 종류별로 다 시키고 싶었으나 이제 제가 이제 휴가를 다녀오면서 통장이 되면서 네. 짠. 이건 고래예요. 은은한 바다와 은하수와 함께. 그래서 이렇게 두 개를 주문을 했어요. 그래서 이 큰 버전도 이제 말씀하셨었던 이거를 홍보하면서 이제 말씀을 하셨었거든요. 그래서 기다리고 기다려서 이제 획득하였습니다. 너무 이쁘죠? 작은 버전도 너무 이쁘고요. 큰 버전도 진짜 이뻐요. 보시면 아시다시피. 그래서 이제 데코하고 하는데 이제 취향껏 이제 집게를 사용하시는데 이거는 진짜 너무 이뻐가지고 소장각이다. 그리고 이제 특히 큰 집게 같은 경우는 이제 잘 집게 되어 있어서 물론 작은 집게도 잘 집게 되어 있습니다. 근데 가벼운 생각보다 큰 것보다는 가벼운 느낌이라서 저는 작은 것보다는 큰 걸 선호하고요. 보시다시피 이렇게 이쁘다 보니까 네. 제가 만년필에 잉크를 넣다 보니까 손가락이 이렇습니다. 조금 양해 부탁드려요. 네. 이렇게
네, 구매를 하였습니다. 그래서 집게 종류를 3가지를 구매를 했고요. 이거는 전에 구매했던 거 조금 비교할 수 있게 옆에다 같이 놓을게요. 그리고 앞에 보이는 틴 케이스. 보시면 다들 이제 핑크퐁주님의 가죽도 있어서 잘 모르시는데 틴 케이스도 같이 판매하고 계세요. 그리고 꽤 깊숙하고요. 그래서 이제 무언가 정리하기에 딱 용이한, 그리고 귀여운 곰돌이 가죽. 화목해 보이죠? 네, 여기는 아들 둘의 딸 하나인데, 예, 이랬으면 좋았을 텐데, 사형제가, 예. 아무튼, 이쁜 틴 케이스. 그리고, 이번에 오픈할 건, 제가 이제, 이렇게, 공책류를 사용하다 보니까, 이렇게 되어 있는, 이제 하나로 되어 있는 펀칭 되어 있는 다이어리 꾸미기가 없어요. 그래서 이번에 한번 구매해 봤습니다. 핑크퐁듀님의 대표적인 이제 분홍색이 들어가 있고요. 이렇게 해가지고 보시면 네, 두께감도 있죠. 그래서 중간중간에 핑크색 네, 속지가 들어가 있습니다. 근데 제가 이것만 시킨 건 아니고요. 이거는 하얀색 바탕이라면 크레바트로 만들어진, 그리고 중간에 이렇게 핑크색이 들어간, 이렇게 해서 주문을 하였습니다. 네, 그래서 다이어리를 이렇게 하얀 데의 꿈이나 이렇게 크레바트의 꿈이나 이제 어떤 느낌, 그러니까 똑같은 스티커도 이제 배경에 따라서 이제 느낌이 달라지기 때문에 제가 2가지를 시켰고요. 좀 비교할 수 있게 이렇게. 네. 그리고 또 구매한 건 점점점 도트가 들어간 다이어리를 꾸밀 때 이제 3가지를 시켰어요. 3가지 색. 이렇게. 다이어리를 꾸미면서 이제 좀 더 이제 분위기를 내려고 사용하시는 분들도 많고, 저 같은 경우는 이제 기록할 때 이제 뭘 기록할지 이제 점점점 쓰는 경우가 많이 있어서 이번에 이렇게 롤로 되어 있는 네, 이렇게 3가지 색을 구매하였습니다. 그리고 제가 구매한 것 중에 제가 정말 궁금해서 이거는 구매를 해봤어요. 풀테이프인데 저 보통 쓰시는 건 이렇게 얇은 이제 그 수정 테이프 같은 느낌인데, 이렇게 두꺼운 면으로 이렇게 해서 이렇게 풀 테이프를 사용할 수 있어서, 그리고 8m 정도 돼서 너무 궁금해서 제가 2가지를 사봤습니다. 네, 이렇게 구매를 했고요. 제가 따로 구매한 것들 중에서 이거는 이제 배경지인 것 같은데, 이제 배경지마다 이제 색이 다르더라고요. 이렇게 나무도 있고 이렇게 라벨지 형식도 있고, 근데 이거는 라벨지로 자르기엔 너무 아까워가지고 네, 그대로도 쓸 것 같습니다. 이렇게 뭔가 카드 느낌이 나지만 배경지예요. 이렇게 색이 있는 거, 이렇게 만드라 같은 느낌, 그리고 중간에 이렇게 뭔가 떡메모같이 같은 느낌도 있고요. 화살, 이렇게 세모, 그다음에 저희들이 많이 쓰는 마크죠. 그리고 이거는 뭔가 편지지 같은 느낌.
그리고 마지막으로 궁정에 해서 이렇게 한 세트고요. 그래서 나와 있는 거 보고서 한 번쯤은 구매를 해보고 싶은 마음이 있어서 구매하였습니다. 네, 이렇게 내려놓겠습니다. 그리고 이거는 많이 아실 것 같아요. 네, 핑크퐁듀님 베스트에도 있기도 하고요. 조금 빠른 리뷰를 위해서 가위로 자를게요. 네, 떡메모지 형식으로 되어 있는 네, 저희가 많이 쓰는 네, 느낌들이 다 디자인이 다름에도 불구하고 흑백을 선호하시는 분들은 많이 이제 사용하실 수 있을 것 같아요. 그래서 이렇게 된 거, 이렇게 옆에 이렇게 달력이 되어 있고 이런 느낌과 체크리스트 같지만 보통 저희가 많이 이제 찢어져 사용하는 것들 이렇게 끝에 뭐 이런 것도 필기가 되어 있는 레터링도 이런 것들을 잘 활용해서 잘 찢어서 사용하면은 이쁘고 빈티지스러운 느낌의 그런 것들을 잘 활용할 수 있을 것 같아서 네, 구매했습니다. 보통 양도 떡메모지 이상으로 두꺼워요. 그래서 이렇게만 하더라도 네, 충분히 오래 쓸 수 있는 양이라고 생각합니다. 네. 그리고 제가 몇 가지 스티커를 구매를 했는데 저희가 많이 쓰는 집게류예요. 그래서 집게류랑 같이 이렇게 해서 이제 스티커 같은데 이제 붙일 수 있게 이제 칼선이 되어 있고요. 그리고 꽃 관련돼서 이쁘게 꾸밀 수 있는. 그리고 이거는 일전에 한번 제가 말씀드렸던 나비. 이건 진짜 혜자스럽다고 너무 이쁘다고 했던 제품입니다. 그래서 그때 못 보셨던 분들도 있으실 것 같아서 한 번 더 오픈을 하자면 이거는 제가 너무 이뻐서 저번에 구입하고 또 하나 해서 두 개, 총 세 번 구입을 한 거죠. 그래서 나비가 이제 빨간색 나비, 노란색 나비, 파란색 나비, 어떤 건 나방 느낌인데 이제 예쁜 장미, 그 다음에 이런 네, 새장 느낌과 크리스탈 잔 이런 느낌이 없어요. 찾아도. 그래서 좀 딱딱한 느낌들의 병들이 많이 있는데 이거는 너무 마음에 들어서 이거는 꼭 사야 되겠다, 더 사놔야 되겠다, 챙겨놔야 되겠다 하는 마음으로 구매를 하게 됐습니다. 그리고 뮤즈님의 파우치를 놓칠 순 없죠. 그래서 구매하면서 뮤즈님의 파우치도 같이 구매하였습니다. 짠! 제가 가지고 있는 이제 것들을 좀 보여드리자면 저번에 이제 샀었던 이렇게 해서 열어서 제가 특수지랑 큰 배경지 이렇게 해서 U자로 되어 있어서 너무 좋다고 이제 말씀드렸었죠. 이것도 앞에는 특수지랑 네, 이제 제가 좀 아끼는 배경지 위주로 많이 넣어놨고요. 그리고 저번에 리뷰에 등장했던 제가 이제 라방 보고 반해서 샀었던 네, 꽉 찼습니다. 네, 이렇게 해서 위아래로
이렇게 넣을 수 있는, 여기는 비어 있네요. 더 넣을 곳이 생겼어요. 네, 어쨌든 이렇게 꽉 채워서 쓰고 있고요. 위아래로 되어 있는 이 파우치랑 이거 같은 경우는 라운지형으로 되어 있어서 제가 이제 구매했었던 나비 종류를 두고 크리스탈이나 뭐 이렇게 장미, 식물 뭐 이런 식으로 해서 이렇게 보관하고 있습니다. 이것도 배경지를 이렇게 해서 이렇게만 있었는데 뮤즈님, 그리고 긴 파우치도 물론 잘 사용하고 있습니다. 지금 방금 보여드린 두 가지는 너무 좋아서 제가 재구매를 2개 더 했고요. 이제 롱으로 된 거, 이것도 배경지인데 조금 작은 배경지들, 특수지들 위주로 해서 너무 길어서 작은 배경지들이 다 들어가더라고요. 이렇게만 있었는데 이번에 이렇게 코끼리 형식으로 해서 2단 아코디언 이런 식으로, 이것도 라운지처럼 이제 앞에가 이렇게 되어 있어서 무언가 찾을 때 너무 좋을 것 같아요. 그래서 이것도 같이 구매해야 되겠다는 생각이 들어서 네, 이벤트 때 샀으면 저렴했을 텐데 제가 그런 거 다 무시하고 네, 구매를 했습니다. 원하는 거는 손에 넣어야 되겠다는 욕심에 네, 이렇게 구매를 하였고요. 이렇게 핑크퐁주님의 하울 영상입니다. 네, 2번째 하울 영상인 것 같네요. 네, 즐거이 봐주셨으면 너무 감사하고 네, 베일리 진이었습니다. 반가웠어요.